저한테 보시면 안 돼요. 네. 자, 정확하게 카메라 보시고 하나, 둘. 한 번 더. 하나, 둘. 표정 안 나와요. 자, 지금처럼. 하나, 둘. 그대로. 저는 오늘 예식의 사회를 맡은 신랑 김준근 군의 친구 우성훈입니다. 바쁘신 와중에 두 사람의 결혼을 축복하기 위해 이 자리에 함께해 주신 내빈 여러분들께 양가를 대신하여 진심으로 감사의 인사를 전합니다. 예식을 시작하기에 앞서 안내 말씀 먼저 전해드리고 예식 시작하고자 합니다. 먼저 오늘 두 사람의 예식은 신랑 신부가 진정한 주인공이 되는 주례없는 예식으로 진행될 예정입니다. 결혼식이 진행되는 동안 내빈 여러분들께서는 축하의 박수로 응답해 주시면서 자리를 지켜주시면 감사하겠습니다. 그럼 지금부터 신랑 김준근 군과 신부 유다래 양의 결혼식을 거행하겠습니다. 오늘의 주인공인 신랑 신부를 바로 만나볼 건데요. 하객 여러분은 모두 뒤쪽을 바라봐 주시기 바랍니다. 시작하겠습니다. 신랑 신부 입장! 여러분들이 큰 박수 부탁드리면서 오늘의 주인공 신랑 김준근 군과 신부 유다래 양이 입장합니다. 이어서 신랑 먼저 입장하겠습니다. 신랑 입장! 계속하고 있는 아름다운 신부에게 큰 박수 부탁드립니다. 그보다 아름다운 신부입니다. 큰 박수로 호응해 주시기 바랍니다. 멋진 신랑 신부에게 큰 박수 부탁드립니다. 세상에서 가장 아름다운 두 주인공이 여러분 앞에 자리하였습니다. 두 사람이 부부로서 첫 인사를 나누는 맞절이 있겠습니다. 신랑 신부는 서로 마주봐 주시기 바랍니다. 앞으로 살아가면서 지금처럼 서로를 보듬어주고 지켜주겠다는 약속을 담아 두 사람 서로에게 부부로서 첫 인사를 나누겠습니다. 신랑, 신부, 맞절! 다음은 성혼 선언문 낭독이 있겠습니다. 두 사람이 정식으로 부부가 되었음을 알리는 성혼 선언문은 신랑 아버님께서 직접 낭독해 주시겠습니다. 눈물이 나네. 이렇게 화창한 날 우리 두 아이들의 첫 시작을 함께 해주신 모든 분들께 다시 한번 감사의 말씀드립니다. 그리고 우리 사장께도 감사의 말씀드립니다. 우리 하객 여러분 너무 고맙습니다. 제가 이거 울보같이 결혼식 때마다 눈물이 하염없이 흐릅니다. 그래서 저희
매를 볼 때는 제가 안 울라고 했는데 결국 그렇습니다. 네. 선언문을 낭독하겠습니다. 신랑 김주근 군과 신부 유대래 양은 사랑하는 가족, 일가, 친척 및 소중한 지인들을 모신 자리에서 일생을 함께할 부부가 되기를 굳게 서약하였습니다. 이에 혼인의 정인 중 한 사람으로서 두 사람의 결혼이 원만하게 이루어졌음을 엄숙하게 선언합니다. 2024년 3월 17일 신랑 아버지 김대환. 감사합니다. 안녕하세요. 오늘의 주인공 신랑 김준근 군과 신부 유달의 양을 열렬하게 사랑하는 정란희 작가입니다. 두 사람의 결혼을 축하해주기 위해 귀한 걸음해주신 양가친지 하객 여러분들께 감사드립니다. 특히 오늘의 주인공 신랑 신부를 넘치는 사랑으로 훌륭하게 키워주신 양가 어른들께 기쁜 축하의 말씀을 드립니다. 저는 오늘 무척 감격스럽고 기쁩니다. 15년 전에 만나 그간의 성장과 삶을 지켜본 저희 최애 제자인 우리 다래가 결혼을 합니다. 다정하고 현명한 준근이를 만나 오늘 이렇게 예쁜 가정을 꾸립니다. 오늘의 신랑 신부는 7년 동안 변함없이 사랑을 키워왔습니다. 긴 시간 둘의 삶을 잘 가꿔온 터라 걱정은 없지만 그래도 더 잘 살기를 바라는 마음에서 한마디 전하려 합니다. 세상 바람 앞에서 꺼진 듯한 사랑도 세상 구석이 위험해졌어. 정말 눈물 나도록 고마움만 많아요. 그대 곁에 살아줘서 사랑해요 사랑해요 내가 그대에게 부족한 걸 알지만 세월을 걷다 보면 지치대도 있지만 그대의 신도시 되리라. 사랑해요 고마움의 사랑 평생 그대만을 위해 부르고 해 사랑 노래 함께 불러요 둘이서 라라라. 그대 처럼 내 밤을 아프게 해요. 잘해줄 것도 없는 거라서 그대의 목소리 세월의 변했어도 꼭 지켜줘서 미안해요. 사랑해요 사랑해요 내가 그대에게 부족한 걸 알지만 세월을 걷다 보면
엄태우 그리고 김준근님께 감사드립니다. 다시 한번 큰 박수 부탁드립니다. 안녕하세요. 저희는 신부 유달의 양의 15년지기 친구들 서지혜, 김다솔입니다. 처음으로 이렇게 많은 분들 앞에서 마이크를 잡아 떨리지만 우리 달의 준근 오빠의 새로운 시작을 위해 용기 내서 이 자리에 서게 되었습니다. 달혜야 안녕. 우선 요리조리 잘 피해왔던 축사였는데 덕분에 이렇게 첫 축사를 맡게 되었어. 나 굉장히 행복해. 고등학교 때부터 아직까지 난 너 놀리는 게 너무 재밌어. 어떻게 생각해보면 충분히 예민할 수 있는 나이였는데 특유의 모난 거 없이 시원시원하고 자존감 높은 너 성격 덕에 심한 장난을 쳐도 삐뚤게 생각지 않고 항상 여유있게 잘 받아준 것 같아. 그 시절 뭐라던 어설프고 호기심 많고 마냥 해맑기만 했던 우리의 친구이자 큰 언니가 되어줘 고마워. 남들에게는 한없이 차가운 그 T인 넌데 우리에겐 한없이 여리고 정 많은 F가 되어 언제나 울타리처럼 따뜻하게 대해주는 널 보면 참 그래도 우리가 너한테 가족 같은 친구가 되었구나 생각이 들어서 행복했어. 언젠간 너가 가게를 시작하면서 밤낮으로 한두 시간 자가며 힘들게 벌어도 너가 아끼는 사람들한테는 마음껏 퍼줄 수 있다는 거에 행복함을 느낀 적이 있다고 한 적이 있는데 난 그 말을 하는 너가 정말 멋있어 보이더라. 이제 박수 한번 부탁드리겠습니다. 이제 옛날처럼 아무 생각 없이 독서실에 가방 던져주고 은행사 거리 쏘다니고 매일매일 깔깔대던 시절은 다시 오기 힘들겠지만 어릴 때 너 같은 우리의 든든한 큰 언니가 되어줬던 것처럼 이제 너 옆에는 든든한 너만의 보호자가 생겨서 정말 다행이야. 좋은 말인 것 같아서 적어온 게 있는데 침착맨이 어느 결혼식에서 이런 말을 했더라고. 결혼 생활이란 부풀이는 서로의 글에 댓글 하나 적어주는 것이라고. 살다가 힘들고 지치더라도 이제 서로에게 위로와 관심으로 극복하며 잘 살아가길 바랄게. 아 그리고 준근 오빠, 내가 아는 달에는 많은 걸 바라지 않는 사람이야. 일상 속에서 힘든 일이 있을 때 소소하게 같이 얘기 들어주면 맛있는 음식 그리고 가볍게 한 잔이면 될 것 같아. 그리고 오빠도 가끔은 달애한테 기대도 괜찮을 거야. 마지막으로 달애야, 이 결혼식이 끝나면 우리도 이제 각자의 가가 박수 한번 부탁드리겠습니다. 각자의 가정으로 돌아가겠지만 우리는 언제나 너 편인 건 달라지지 않으니까 혼자라고 생각하지 마. 너한테 우리보다 더 진한 베스트 프렌드가 생긴 걸 진심으로 응원하고 축복할게. 사랑해. 눈물 없이 신랑과 신부를 아낌없는 사랑으로 보살펴 주신 양가 부모님께 감사 베풀어 주신 사랑과 은혜에 감사하며 잘 사는 모습으로 보답하겠습니다. 신랑 신부 부모님께 인사. 신랑 신부 행진.